ও মুসলমান, সরকারে দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর, আমার নবীর সমরনীতি ইন ফরিলি কাঁদিবে। কিয়া, যেহেতু সরকারর সমরনীতি কি হর, বর্তমান পৃথিবীর প্রেক্ষাপট কি, ইন দেখিলি মুসলমান অক্কলত্তুন গুজুরি গুজুরি হাঁদানি আইবো, ঠিক কিনা হঅ? আজি হাজার হাজার এই পৃথিবীর জমিনত বুলেটর আঘাত, নিষ্পাপ হাজার হাজার বাইচ্চা পর্যন্ত বুলেটর আঘাত শহীদ অর না ন অর? অহরহ মাইয়াফুয়া অল বেইজ্জত অর, মাইয়াফুয়া অক্কল ধর্ষিতা অর। আবাজি তোঁয়ারা আঁরে কি বিষয়বস্তু দিয়ো দে? আজি হাজার হাজার মাইয়াফুয়া ইরাকর জমিনত, হাজার হাজার মুসলিম মাইয়াফুয়া আমেরিকার সৈন্যর আতত ধর্ষিতা অই হাজার হাজার অবৈধ ফোয়া জনম দন গরের। খোদার কসম গরি হঅ, আমার নবীর সমরনীতির ভিতর হনো উগ্গা মাইয়াফুয়ার লই হনো উগ্গা সাহাবা, হনো কালে হনো যুগে হনো উগ্গা মুসলিম বাহিনী কাফের অলর মাইয়াফুয়ার সামনে পর্যন্ত গিয়ে আক্রমণ তো ন গরে ন গরে, হনো উগ্গা মাইয়াফুয়ারে ধর্ষণ গইজ্জে বুলি ইতিহাসর প্রমাণ নাই, ঠিক কিনা হঅ? সরকারর সমরনীতি, অনেক জঙ্গিবাদ হত্তুন সৃষ্টি অর? মানুষ জুলুম বরদাস্ত গইত্তে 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 আরেকদিন ইবে অবশ্যই জঙ্গিবাদ বইনতে বাধ্য। জঙ্গিবাদ তো তোরাই সৃষ্টি গরর। জঙ্গিবাদ ইসলামত নাই। আজি হাজার হাজার মাইয়াফুয়া, কি ওয়াজ গইত্তাম হজে বাজি? হাজার হাজার মাইয়াফুয়া, মুসলিম মাইয়াফুয়া অবৈধভাবে ধর্ষিত অর, মাইয়াফুয়া অলরে ধর্ষণ গরের। যে মাইয়াফুয়া অলরে রসুলে, আঁর নবী কইয়ে দে, ও আমার মুজাহিদিন, যুদ্ধর মাঠত তোঁয়ারার সামনে যুদি কাফের অলর হনো উগ্গা মাইয়াফুয়া ফরে, ইবার উঅরে আক্রমণ গরিত ফাইত্তা ন। এতল্লা হনো যুগত হনো কালে হনো মুসলিম বাহিনী হনো উগ্গা মাইয়াফুয়ার উঅরে আক্রমণ গইজ্জে বুলি কি নাই? প্রমাণ নাই। আজি তার বিপরীত বিশ্বর মধ্যে কি দেখা যার? আজি আফগানিস্তান অইতে, ইরাক অইতে, পৃথিবীর প্রত্যন্ত অঞ্চলত হাজার হাজার মুসলিম মাইয়াফুয়া অলর লই এক কমবখত জালেম অলে, এই সৈন্য অলে জেনা ব্যভিচার গইত্তো যাই, হাজার হাজার ফোয়া অবৈধ জনম দন গরের, ঠিক কিনা? আর এই কমবখত অলে কি গরের, ইতারাত্তুন ফোয়া যে এগুনরে ইতারা লই যার গই, মুসলমান বাহিনীর বিরুদ্ধে এগুনরে ট্রেনিং দিয়ার, নাউজুবিল্লাহ। আঁই বাজি ওয়াজি ফাইত্তাম ন। আঁর দেমাগ খারাপ অই যাইবো গই। আঁই এনে এক্কান মেজাজি মিক্কা মানুষ। আল্লাহু আকবার কাবীরা। আজি মা বইনর ইজ্জত লুণ্ঠন গরের। আজি বর্তমান তোঁয়ারার যে সমরনীতি, এই সমরনীতির দ্বারায় মাইয়াফুয়া অলে পুরুষ অলরে উত্ত্যক্ত গরের, কয়েদি অক্কল ব্যভিচার গরের, ঠিক কিনা হঅ? পত্রিকাত আইগিয়ে গই, সমরনীতি কি কইতাম বাজি? আজি মুসলমান মুসলমান অক্কলরে ধরি ধরি লই যাই বন্দি গরি, ইহুদি নাসারার লেন্ডা মাইয়াফুয়া দি মরদফুয়া অলরে উত্ত্যক্ত গরের। চিত্র যেগিন পত্রিকায় প্রকাশ গইজ্জে, এগিন দেখিলে দেমাগ খারাপ অই যাগই। চাই, আঁর রসুলর সমরনীতির ভিতর হনো উগ্গা কাফের বন্দির লই হনো উগ্গা মুসলিম মাইয়াফুয়ায় এ ধরনর আচরণ গইজ্জে বুলি কেউ প্রমাণ গরিত ফারিবো না। আঁই আরক্কান এড গরির, বুঝো নিছো? বদরর যুদ্ধ, ইসলামর প্রথম যুদ্ধ বদর, কঅ না? ইসলামর প্রথম যুদ্ধ বদর, বদর কুবরা কয়, যে বদরর জমিনত মুসলিম জাতির ঐতিহাসিক বিজয়, ওই যুদ্ধর মধ্যে আল্লাহ দয়া গরি নিরস্ত্র মুসলমান অলরে বিজয় দান গইজ্জে। সুবহানাল্লাহ। মুসলমান অলরে ঐতিহাসিক বিজয় আল্লাহ দি। এই যুদ্ধত 70 জন কাফের মইজ্জে, আর 70 জন কাফের মুসলমানর হাতর মধ্যে বন্দি। ডঁর গরি ফরন সুবহানাল্লাহ। দুরুদ শরীফ ফরন, আল্লাহুম্মা। না। ইচ্ছা করলে প্রাণের নবী থাকিতে পারতেন আরশে, ইচ্ছা করলে থাকিতে পারতেন। হ্যাঁ উম্মতের মায়ায় পড়ে শুয়ে আছেন মদিনায়। আল্লাহ সাইয়্যিদিনা নাবিয়্যিনা। শোনন, ইসলামর প্রথম যুদ্ধ, এই যুদ্ধত মুসলিম বাহিনীর আতত 70 জন কাফের বন্দি অইয়্যে। হজন? গম গরি উনন, 70 জন কাফের বন্দি অই আর লই আইস্যি, আনানোর ফরে এহন এগুন লই আঁর নবী এবং নবীর বাহিনী অলে হন ধরনর আচরণ গইল্লো, আর বর্তমান পৃথিবীর ইহুদি নাসারা অকলে মুসলমানরে ধরি ধরি লই যাই জেলর খানার মধ্যে হন ধরনর আচরণ গরের, উগ্গো কম্পেয়ারত আইন ফরিবো না? উগ্গো কম্পেয়ারত আইয়ো। এই শোনন, উনন। আবাজি সরকারর সময়র নীতি, আল্লাহু আকবর, আহা। এই আদর্শ হড়ে ফাইবে? এই আদর্শ হড়ে ফাইবে বাজি অল? এই আদর্শ দেখি কাফের অলে পর্যন্ত কলমা ফরি মুসলমান অই গিয়ে। সুবহানাল্লাহ হঅ না বেক্কুনে। আর ইতারার আদর্শ দেখি বউত খ্রিস্টান অলে মুসলমান অই যার। বউত আমেরিকার সৈন্য কলমা ফরি কি অই গিয়ে? মাতো না। বউত আমেরিকার সৈন্য কলমা ফরি মুসলমান অই। এই আঁত্তু বেশি ওয়াজ গরন ন ফরের, বর্তমান তোরার নীতির উঅর, তোরার সৈন্য অলে ক্রুদ্ধ অই, তোরার ধর্ম ত্যাগ গরি মুসলমান অর, কিন্তু খোদার কসম, তোরার সময়র নীতি দেখি আজ পর্যন্ত হনো উগ্গো মুসলমান খ্রিস্টান অইয়্যে বুলি প্রমাণ নাই। আল্লাহু আকবর হঅ বেক্কুনে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জামাত আহলে সুন্নাত। আলহামদুলিল্লাহ হঅ বেক্কুনে। আঁরা পত্রিকা দেইক্তা লাইগ্গুন, তোরার নীতির উঅর ক্রুদ্ধ অই আজ হাজার হাজার খ্রিস্টান কলমা ফরি মুসলমান অই গিয়ে। কিন্তু আলহামদুলিল্লাহ, এদুগুন মুসলমান অলর এতিন নির্যাতন চালার যে শহীদ আন্নারে গ্রহণ গইজ্জে, কিন্তু খ্রিস্টান ধর্ম গ্রহণ ন গরে। শুনো, হজন হইলাম তো, বন্দি হজন? 70 জন। আঁর নবী সাহাবা একরাম লই, ফুয়া, তুই ঠিক, এ বাচ্চা, ঠিক গরিবো। আঁরো তুই লিখিলে বসে দে। আঁর রসুল সাহাবা একরাম লই ফরামর্শত বইস্যি। সুবহানাল্লাহ। ও ভাই, ইতারারে রাখিবে। আঁর নবী হঅদে ইতারার লই সদ্ব্যবহার গরিবে। উগ্গো সোয়ারও দিত ফাইত্তা ন। সুবহানাল্লাহ ন হইবে না? ইতারারে উগ্গো সোয়ার, আঁরার সভাপতি সাব হুজুর আইস্যি ফল্লার। আঁর সৈয়দ সাব কেবলা। উবা চেয়ার তো, আঁই তো, কেন গরিবে শুন? উগ্গো নারা দঅ না, উগ্গো জোরে নারা দঅ না বাদি। নারে তাকবীর, নারে রিসালাত। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউস মুস্তাকিন। জিন্দাবাদ। জিন্দাবাদ। পীর সাব কেবলা হঅ। সৈয়দ সাব কেবলা হঅ না। রহনুমায়ে তরিকত ওয়া শরীয়ত, মুর্শিদে বরহক, মুজাহিদে মিল্লত, আলহাজ মাওলানা শাহ সুফি সৈয়দ মসিহুদ্দৌলা দামাত বরকাতুহুমুল কুদসিয়া, আলহামদুলিল্লাহ, তশরিফ আইন্যন। আঁরা বেক্কুনে খুশি হন, আলহামদুলিল্লাহ। সৈয়দ সাব কেবলা আইস্যে, আঁরা বেক্কুন খুশি অইয়্যি তো? মাশাআল্লাহ। হুজুর আই যাইবো গই। তা আঁই কি হইতাম চাইর উনো? হজন কাফের বন্দি দিবা দি? 70 জন। 70 জন কাফের বন্দি অই আইয়নর পরদিন আঁর নবী সাহাবা একরামর নির্দেশ দিয়ন, ইতারার লই সদ্ব্যবহার গরিবা। অ মুসলমান, এগুনর লই এন ব্যবহার গইজ্জে। এই জন্য রাখছন, আঁরার বর্তমান যুগত জেলহানার যিন কয়েদি আছে বন্দি, ইতারার জেলহানার উগ্গো আলিদা হানা ন আছে? ওই শয়তান মাতিয়া। জেলহানার উগ্গো আলিদা হানা ন আছে? এই চন, আঁর রসুলের আতত, মুসলিম বাহিনীর আতত বদরর যুদ্ধত যে 70 জন কাফের অল বন্দি অইয়্যে, ইতারারে কি কয়েদির হানা দিয়্যে, না সাহাবা অলে যিয়ান হাইয়্যে ইয়ান দিয়্যে? আল্লাহু আকবার হঅ না বেগ্গুনে। ও মুসলমান, 70 জন কাফের বন্দি অই মুসলিম বাহিনীর আতত আইস্যে, আঁর নবী ইয়ান জারি গইজ্জে। এ আমার সাহাবা একটা, তোঁয়ারা এক্কা হাজাইতে লাইগ্যো, বাদি হুজুর আইবো তো। আঁই হইজ্জি না। এ আমার সাহাবা একরাম, এ আমার মুজাহিদিন, যুদ্ধবন্দির লই সৎ ব্যবহার গরিবা, সদাচরণ গরিবা, উগ্গো তাবা সুয়ান নইদ্দু, গেড্ডারি নইদ্দু, হিংসার চোগে ন চাইয়ো। এ 70 জন কাফের বন্দি আইস্যে দে, এগুনর লই কি যে আচরণ গইজ্জে, ইসলামর ইতিহাস ফইল্লে ফরিত ফারিবান। বর্তমান যুগর যুদ্ধবন্দি আর আঁর নবীর মুসলমানর আতত যে যুদ্ধবন্দি, ইগিন যুদি কম্পেয়ার যঅ, তইলে হইবা দে, আল্লাহর কসম, আঁর নবীর নীতির উদ্দি হনো আদর্শবান নীতি অই ন ফারে। সুবহানাল্লাহ। এ যুদ্ধবন্দি অলরে রসুল, কয়েদি অলরে যে হানা দে, এইল্লে নানান নির্মম হানা ন দে, বরঞ্চ সাহাবায়ে কেরাম অক্কলে ইতারার লই বন্ধুত্ব সুলভ আচরণ গইজ্জে। সুবহানাল্লাহ। হনো বন্দি হইত ন দে, মুসলমান, অমুক মুসলমান বাহিনী আঁরারে তুচ্ছ মনে গইজ্জে, আঁরারে গাইল দি, আঁরারে গুসুয়াত দি, আঁরারে নির্মম খাবার দি, এই সমস্ত আপত্তি মুসলমান বাহিনীর বিরুদ্ধে হনো কাফের অলে গরিত ন ফারে। সুবহানাল্লাহ। তো কি যে উনো? আঁর নবী সাহাবায়ে কেরাম লই ফরামর্শত বইস্যি। এ হতাআন হই, হাদিস হই, আঁই শেষ গরি দিম ইনশাআল্লাহ। হুজুর আইগি, আইযিবো। তো ইবা সাহাবা অলে ফরামর্শ গইজ্জে। ও আবু বকর সিদ্দিক সাহেব, তুঁই হঅ, এহন কি গরা যায়? ইতারার লই হন ধরনর আচরণ গইজ্জুম? নবী ফরামর্শ গরের দিয়া। সুবহানাল্লাহ হঅ না। এই দুগো হতা উনো। নবী অল কি মাইনষর ফরামর্শ লই চলে না? না আল্লাহর নির্দেশে? আল্লাহর নির্দেশে চলে আল্লাহর নবী অল। কিন্তু এরপরও আপনার সাহাবায়ে কেরাম অলে ফরামর্শ গইজ্জে না? ইন আঁরারে তালিম দিয়ে দে, ইন আঁরারে শিক্ষা দিয়ে দে, যে হনো এক্কান হাম গরিবা, তোঁয়ারা ফরামর্শ গরি গরিবা। হয় না? যে হনো হাম গরিবা তোঁয়ারা এক, দ্বিতীয় নম্বর, ইমিদি ব্রেইন যাচাই অইবো। সে হার ফরামর্শ হন পর্যায়র। ইমিদি ইবার ব্রেইন যাচাই অইবো। ইবার মন মানসিকতা যাচাই অইবো। সুবহানাল্লাহ হঅ না। এই সব ফরামর্শ সভার মধ্যে মানুষর মন মেজাজ ফরীক্ষা গরা যাইবো, ইবার উদারতা হদ্দুর ফরীক্ষা গরা যাইবো, ইবার ব্রেইন হদ্দুর বেক্কিন ফরীক্ষা গরা যাইবো। কিয়রত? ফরামর্শত হঅ না, কি মিদি? ফরামর্শ। এতল্লাই প্রয়োজন উগ্গো গুরা ফুয়াত্তুন কি লইবে? ফরামর্শ লইবে। ইবার ফরামর্শ হইল্যা আছে। আল্লাহু আকবার। সিদ্দিক আকবর তিয়াইয়ে। হযরত সাইয়েদনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু তিয়াই হঅ দে, ইয়া রাসূলুল্লাহ, এই চঅ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হুজুর, আঁর ফরামর্শ অইয়ে দে, যিন যুদ্ধবন্দী অই এরা আইস্যি, ইন আঁরার ভিতর কেউর না কেউর আত্মীয় স্বজন। সুবহানাল্লাহ ন হইবা না? অবা, ফুনো, ফুনো, ফুনো। আঁর রসুলর সমরনীতি ফুনো। সিদ্দিক আকবর হঅ দে, হুজুর, মানুষ যিউন আঁরার আতত বন্দী অই আইস্যি, এগুন আঁরার ভিতর কেউর না কেউ আত্মীয় স্বজন। সিদ্দিক আকবর যেত্তে হতা ইন হঅর, ফারুক আজম ইবা গোস্সায় ফুলের। ইবা এক্কানা, ইবা হঅ দে খোদার রসুলর লই যুদ্ধ গইত্তো আইস্যি দে ইতে হন আত্মীয়? সুবহানাল্লাহ হঅ না। খোদার রসুলর লই যুদ্ধ গইত্তো আইস্যি দে ইতে হন আত্মীয়? ইবা ফুলের, কিন্তু মাতিত ন ফারের। এর নিয়ম আছে, একজনে হতা হইলে আরেকজন হন মানা। অনরা ফুলর ফাইলে অনরা মাতিত ফারিবেন দে। ইন নোট গরিবেন। ইন আদর্শ। মাঝদি মাতিত ন। তই অনর সিদ্দিক আকবর হঅ দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরার আতত যেগুন যুদ্ধবন্দী আইস্যি, হুজুর, এগুন আঁরার ভিতর কেউর না কেউর আত্মীয়। তই হঅ দে হুজুর, আঁর ফরামর্শ অইল, এগুনরে ন মারি, ইতারাত্তুন মুক্তি ফন লই ছাড়ি দিয়ন্নান ভালা অইবো। উচ্চস্বরে হঅ না সুবহান। অনে খুব খেয়াল গরন। ইতারাত্তুন মুক্তি ফন লই ছাড়ি দিয়ন্নান ভালা অইবো। আঁরার সিদ্দিক আকবরর উদ্দেশ্য অইলদে, আঁরার আদর্শ ইন দেইলে ইতে ইসলাম ধর্ম কবুল গইত্তে বাধ্য অইবো। সুবহানাল্লাহ হঅ না। আর ইবা তো এক্কান ঠান্ডা মেজাজর হন? আবু বকর সিদ্দিক। আবার ঠান্ডা হইলে অইতো নু, আর কিনে দিবে যে গরম। এনে নরমত নরম যে না, গরমত গরম, হইল্যা গরম। আঁর নবীর এন্তেকালর ফরে যেত্তে সিদ্দিক আকবর খলিফাতুর রসুল নিযুক্ত অইল, তহন এতদিন ফইয্যন্ত গোফনে উৎপাতি রইয়্যে দে হদুগুন মুনাফিক মুসলমান, ইতারা বই রইয়্যে দে রসুল হত্তে মারা যার, রসুল হত্তে এন্তেকাল অর। ইতারা হয় যে এতদিন নবী থাইলে আঁরা মালর জকাত ন দি ফাইত্তাম ন। নবী যদি দুনিয়াত্তুন এন্তেকাল অয়, আঁরা জকাত দিতাম ন। আর খলিফা অইয়্যে দে নরম মুখ। হন খলিফা অইয়্যে দে হন? আবু বকর সিদ্দিক নরম মুখ। এনে এই সুযোগত ঘোষণা গরি দি, হদুনে ঘোষণা গরি দি, আঁরা আজিত্তুন অইতে মালর জকাত দিতাম ন। মালর জকাত দিতো ন, জকাত অস্বীকারকারী মুনাফেকর যেত্তে আত্মপ্রকাশ গইল্লো, সিদ্দিক আকবর তরবারি লই এন গর্জন মারিল, যে ব্যক্তি জকাত দিতে অস্বীকার গরিবো, আঁই আবু বকর সিদ্দিকর তরবারিত্তুন ইবা রেহাই ন ফাইবো। সুবহানাল্লাহ। দেইক্কো নি? ইন্দি যিবা নরম আছিল, ইন্দি ইবা। আর খোদ আঁর নবীর বিধান রক্ষা গরিবার লাই নরম ইবা গরম অইয়্যে। এই আদর্শ হড়ে গেল আজি আঁরাত্তুন? আল্লাহু আকবর। সিদ্দিক আকবর হয় যে, হুজুর, আঁর ফরামর্শ অইলদে, ইতারারে ন মারি, ইতারাত্তুন মুক্তি ফন লইয়েরে ছাড়ি দিলে হুজুর ভালা অইবো। ইয়ান আঁর ফরামর্শ। আচ্ছা, বইস্যি। উমর তুঁই, হয় যে হুজুর, হুজুর, আবু বকর সিদ্দিকে যিয়ান কইয়্যে আঁর মত ইয়ান ন হুজুর। আর এক্কান মসলা খেয়াল রাইবে। ফরামর্শর মধ্যে এক একজনে এক এক্কান কি দিবো? মতামত। ইয়ান তোঁয়ার ফক্ষে গেইয়্যে বুলি বাদ দি যাই সমালোচনা গরিত ফাইত্তা ন। ইয়ান অন্যায়। অয় না? ইয়ান মারাত্মক অন্যায়। আঁরার দেশত তো আইন কানুন কিচ্ছু নাই। এডে কেন ইয়ে বাদি, অ মুসলমান, ফারুক আজম হয় যে হুজুর, সিদ্দিক আকবরে যে রায় পেশ গইজ্জে, আঁর ফরামর্শ ইয়ান ন। হয় যে তোঁয়ার ফরামর্শ কি? হয় যে হুজুর, আঁর ফরামর্শ অইলদে, এডে মানুষ যুদ্ধবন্দী যিউন আইস্যে, ইউন আঁরা সিদ্দিক আকবর যেন হইয়্যে কেউর ন কেউ আত্মীয়। হতা ইয়ান ঠিক। তই হয় যে হুজুর, আঁর আত্মীয় যিউন আঁরে দন। হুজুর, আঁর আত্মীয় যেগুন, এগুন আঁরে দন। যার যার আত্মীয় তার তারে দন। আঁর আত্মীয় আঁরে দন। আঁর আতে এগুন হবাই হবাই খতম খতম গরি দিম আঁই। কিয়া? অবা তুঁই, হয় যে হুজুর, যে মানুষ খোদার রসুলর বিরুদ্ধে যুদ্ধ গইত্তো আইয়্যে, ইন তো মানুষ ন। যিন খোদার রসুলর বিরুদ্ধে কি গইত্তো আইয়্যে? যুদ্ধ গইত্তো আইয়্যে। ইন তো হনো মানুষ ন। ইন তো চাইর ঠেঙ্গা জানোয়ারত্তুন খারাপ। কিয়া? আজ পর্যন্ত পৃথিবীর ইতিহাসত হনো উগ্গা চাইর ঠেঙ্গা জানোয়ার নবী ন, নবীর বাহিনীর লই চোখ তুলি হতা হইয়্যে প্রমাণ নাই। আল্লাহু আকবার হঅ না বেক্কুনে। ফারুক আজমর দেইক্কোন দৃষ্টিভঙ্গি। ইয়া রাসূলুল্লাহ, মানুষ যেগুন খোদার রসুলর বিরুদ্ধে যুদ্ধ গইত্তো আইয়্যে, এগুন মানুষ ন, এগুন মানুষ ন, মানুষ ন। ইন চাইর ঠেঙ্গি জানোয়ারত্তুন খারাপ। কিয়া? ইতিহাস খুললে দেইবা দে, চাইর ঠেঙ্গি জানোয়ারর অন্তরত নবীর মহব্বত আছে না? নবীর শ্রদ্ধা আছে না? শুধু নবীর শ্রদ্ধা ন, নবীর গোলাম ফরিচয় দিলে ইবারে ফইয্যন্ত বাঘে শ্রদ্ধা গইজ্জে। নবী ন, নবীর গোলাম ফরিচয় দিলে ইবারে ফইয্যন্ত চাইর ঠেঙ্গা জানোয়ারে শ্রদ্ধা গইজ্জে। মানুষ যেগুন বদরর যুদ্ধত খোদার রসুলর বিরুদ্ধে যুদ্ধ গইত্তো আইস্যে, এগুন মানুষ ন, মানুষ ন, ইন চাইর ঠেঙ্গা জানোয়ারত্তুন খারাপ। আসলে হতা ঠিক তো। চাইর ঠেঙ্গা জানোয়ারে নবীর বিরুদ্ধে যুদ্ধ গইত্তো আইস্যে প্রমাণ আছে না? নবী ন, নবীর গোলাম বুলি হইলে ফইয্যন্ত চাইর ঠেঙ্গি জানোয়ার আত্মসমর্পণ গরি ফেলাইয়ে। এইল্যা আদব, এইল্যা উগ্গা হাদিস শরীফ আঁই হই অনরার সম্মুখে, অনরা বিরক্ত অইতে লাইগ্গন, আঁই দেখির। ইবা অইলদে অনরা শুইন্যন ইউরোপ কান্ট্রিত এক্কান দেশ, রোম শঅর, ইটালির রাজধানী রোম শঅর, হয় না? ইটালির রাজধানী রোম শঅর। কোরআন শরীফত সূরায়ে রুম নামক সূরা আছে। আঁর নবীর একদল মুজাহিদ বাহিনী ইটালির রাজধানী রোম শঅরত জিহাদ গইত্তো, জিহাদ গরি ইসলামর পতাকা উড্ডয়ন গরিবার লাই গেইয়ে দে। এ যুদ্ধর মাঠত্তুন আঁর নবীর উগ্গা সাহাবা হযরতে সাইয়েদিনা সফিনা, বেক্কুন হঅ সফিনা রাদিয়াল্লাহু তাআলা আনহু রুমি সৈন্য অলর আতত বন্দি অই, ইতারার বন্দি শিবিরত নিয়ে গই, রাইত যেত্তে গভীর অইয়ে, অনরা হইক্কা চন দে? আরে, অবাদে আঁই দেখির অনরার, অনরার মন প্রাণ এক্কান গরন বড় সমস্যা অর। এতল্লা আঁর কলব লড়ের। অনরা এক মন এক খেয়ালে উইনতে লাইগ্গন না? আগ্রহ লই উইনতে লাইগ্গন না? তে আবার কি কইছে দে? আর ন চাইয়্যো। তই সফিনা রুমি সৈন্য অলর বন্দিশানাত্তুন গভীর রাতিয়া ফালাইয়ারে চলি আইস্যি। আঁডের রুম রাস্তা দি, রুম শহরর রাস্তা দি আঁডের মুজাহিদ বাহিনীর সন্ধানে, রোড আন ন চিনে, কারণ নতুন দেশ, ইতারার বাড়ি মদিনা, যুদ্ধ গইত্তে গেইয়ে দে রুম শহরত, ইটালি রাজধানী, রোড আন ন চিনে, গভীর রাতিয়া একলা আঁইট্টি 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 পাহাড়ি অঞ্চল, গিরিপথ কয় যে না ভাই? দুই পাহাড়র বিচকানদি গিরিপথ ধরি আন্দাইজ্জে উন্দাইজ্জে আঁর নবীর সাহাবা সফিনা যারগই। যাইতে যাইতে ফার কোনো সঙ্গী নাই, কোনো বন্ধু বান্ধব বলতে কেউ নাই, অস্ত্র শস্ত্র নাই, বেক্কিন তো গেইয়ে। অ মুসলমান, গভীর যাইতে গিয়ে, গভীর জঙ্গলত যাইতে গিয়ে, আতিক্কে বিরাট এক বাঘ হুঙ্কার মারি, ফাল মারিয়ারে হযরতে সফিনার সামনে আইতে গিয়ে। সুবহানাল্লাহ। উনো, উনো, সফিনার সামনে আইতে গিয়ে, হযরতে সফিনা বয়ান দের, মেশকাতর রেওয়ায়েত ইবা আছে। হদে বাঘ ইবার লেজ ইয়ান উর মিক্কা গরি ফুলের। ইতে কয়, বউত দিন বইস্যে। হানা উগ্গা ফাঁই ইবা ধরি লই, ফুলতি ফুলতি ফুলতি, সফিনা তে চাই রই, লড়াচড়া নাই, চিন্তাও নাই, ডরও নাই, ভয়ও নাই। সফিনা তে চাই রইয়ে, বাঘে সামনে ফুলের, ফুলতি ফুলতি এন পর্যায়ে আগি, সফিনা দেখে যে এহনে আঁর উঅর আক্রমণ গরি আঁর ফেট ফারি খাই ফেলাইবো। তহন আঁই সফিনা আস্তে গরি জুবান খুলিলাম। আঁই জুবান খুলি বাঘর লই হতা হইর, ও বাঘ, আঁই বুঝি আঁরে খাইবাল্লাই আইস্যস দে, আগে আঁই হন, আঁর পরিচয় আন ল। ডঁর গরি ফরন সুবহান। ইয়ে বাঘর লই হতা হন, ও বাঘ, আঁরে খাইতে আইস্যস দে, আগে আঁই হন, আঁর পরিচয় ল। তো এন হইয়েরে বাঘে চাই রই, হযরতে সফিনা আরবি ভাষায় বাঘর লই হতা হর যে, ইয়া আবাল হারিস, আনা মাওলা রাসূলিল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ও জঙ্গলর বাঘ, আঁই আল্লাহর নবীর উগ্গা গোলাম। ও বাঘ, আঁই উগ্গা নবীর গোলাম। সুবহানাল্লাহ। আশ্চর্য, হাদিস ইন যদি ফরিবে, ও বাঘ, আঁই উগ্গা নবীর গোলাম। পরিচয় দিক্কো না? ইবা ন হয় যে, আঁর নাম সফিনা, আঁর বাফর নাম অমুক, আঁর বাড়ি মদিনা। এই পরিচয় ন দেক্কা, সফিনায় জানে দে, আঁরে চিনতো নু বাঘে, আঁর বাফরেও চিনতো নু। এই পরিচয় দিলে হাম ন অইবো, কিন্তু বিয়াগ্গিনে চিনে দে উগ্গা ব্যক্তি, যার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। উচ্চস্বরে হঅ, সুবহান আল্লাহু আকবার। হায়, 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 হায়। হায়, হায়, জান কুরবান যায় মুস্তাফা কি কদম পর, মুস্তাফার কদমত জীবন দিবা না। এ রসুল ফদ্দ করে। কি মায়া লাগাইলা মদিনায় আমাকে, কি কি মায়া লাগাইলা মদিনায়। আহা, হঅ না কেন, হঅ না। কি মায়া লাগাইলা মদিনায়, কি মায়া লাগাইলা মদিনায় অন্তরে মোর হাজারে, হৃদয়ে মোর হাজারে, তুমি মদিনার সুখে। কি মায়া লাগাইলা মদিনায় আমাকে, কি মায়া লাগাইলা মদিনায়। হ হ, কি মায়া লাগাইলা মদিনায়, কি মায়া লাগাইলা মদিনায়। অন্তরে মোর হাজারে, হৃদয়ে মোর হাজারে, তুমি মদিনার সুখে। কি মায়া লাগাইলা, কি মায়া। ও পৃথিবীর মানুষ, মদিনার মায়া শুধু তুঁই ভাইয়ে জানো, বনর বাঘরে পর্যন্ত আঁর নবী কেন মায়া লাগাই দি। সুবহানাল্লাহ। আরে বনর বাঘ হঅ, হরিণ হঅ, বনর বাঘ হঅ, চিট্টিঙ্গি জানোয়ার হঅ, পশু হঅ, পাখি হঅ, পশু হঅ, পাখি হঅ, সমুদ্রর মাছ হঅ, সরকারে বেগ্গুনরে মায়া লাগাই দি, এন মায়া লাগাইয়ে দে, নবীর প্রেমত বেগ্গুন কোরবান। উচ্চ সুরে বলো সুবহানাল্লাহ। আঁরা দুই টেঙ্গি অল বরবাদ গইজ্জি দি। অ না, আঁরা দুই টেঙ্গি অল, আঁরা দুই টেঙ্গি অল বরবাদ গইজ্জি দি। হায়, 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 হায়। হযরত ইব্রাহিম আদহাম, হায়রে, হায়রে, ইবার ইতিহাস ফরগো, অলিয়লর ইতিহাস ফরগো। মাঝি সাম্মান আলায়, সাম্মান আলায় ফার গারাইয়েরে টিঁয়া দিত ন ফারে দে, 1 দেরহাম দিত ন ফারে দে। হঅ না? কি দিত ন ফারে দে? ভাড়া আরি, দেরহাম। নৌকা ভাড়া দিত ন ফারে দে, যেত্তে সাম্মান আলায় বেশি বেশি গালাগালি গরের। শেষ পর্যন্ত ইবা আল্লার ওলি ন না, সে সমুদ্রর মাছ অলে এক এক মাছর মুখত এক একটা দেরহাম। এক একটা মাছর মুখত এক একটা কি? দেরহাম। দেরহাম লই ইবা উজু বানাত যিতে মাছে আইয়েরে, "হুজুর আঁত্তুন লন না, হুজুর আঁত্তুন লন না।" সাম্মান আলা হঅ দে কি রে? উবুক, উগ্গো দেরহামর লাই আঁই হুজুররে যেতিক্কিন গালাগালি গইজ্জি, হেরে, তে হুজুরে উগ্গো মাছর তুনুত্তুন উগ্গো দেরহাম লই হয়, "ও মাঝি সাব, ধরো, ধরো, তোমার পয়সা ধরো।" সুবহানাল্লাহ হঅ না। আর জোরে হঅ না, সুবহানাল্লাহ। দিনার, দিনার, দিনার। আল্লার উগ্গো ওলির কুনিয়তর মধ্যে দিনার আছিল। এ দিনার, এগ্গো দিনার। মাছ অলে আনি দিয়ে দে, মাছ অলে। ধরো। আঁত্তু আশ্চর্য লাজ্জে ন। আঁত্তু আশ্চর্য লাদ্দে, আজি আঁরা হড়ে ফোঁছছি গই। সরকার হঅ যিবা হন গইত্তারে না, আল্লাহু আকবার। সরকার তো ন, ইবা তো সরকারর গোলাম। ফরিচয় দেদ্দে, أنا يا أبا الحارث، أنا مولى رسول الله صلى الله عليه وسلم। এ বাপ, আঁই নবীর উগ্গো গোলাম। হঅ না, আঁই হায়াতুন নবীর উগ্গো গোলাম। আঁরা ইসলাম জিহাদ গরি, ইসলামর পতাকা উড্ডীন গরিবার লক্ষ্যে মদিনা শরীফত্তুন এই রুম শহরত আইস্যি দি। ও বাপ, রুমি সৈন্য অলে জিহাদর মাঠত্তুন আঁরে ধরি নিয়ে গই। আঁই তারার বন্দিশালাত্তুন ফালাই আইস্যি। আঁই একালার উড্ডান ন চিনি। আঁর মুজাহিদ বাহিনীর তাবু হড়ে, আঁই তারার তালাশত বাইর অই দি। এহন তুঁই আঁর গতিরোধ গইজ্জো, তুঁই আঁর ফথ গতিরোধ গইজ্জো। অতএব আঁই এ ফইজ্জন্ত আঁর ফরিচয় তোঁয়ারে দিলাম। এহন তুঁই আঁরে খাতি মনে গইল্লে তুই এহন আঁরে খা। এদ্দুর ফরিচয় দিয়ে দে। হযরতে সফিনা বয়ান দেদ্দে, আনার বাঘ ইবার লেজ উঅরমিক্কা আছিল। নবীর গোলাম ফরিচয় দিয়নর ফরে ফরে লেজ ইয়ান এমিক্কা নিচর মিক্কা লামাই ফেলাইয়ে। অবুক ইবা সরকারর গোলাম, ইবা হায়াতুন নবীর গোলাম। অবুক ইবারে বেইজ্জত গইল্লে আঁর নবী নারাজ অইবো। লেজ ইয়ান লামাই ফেলাইয়ে, বাসবাসাতান, লেজ ইয়ান এনে এনে লাড়ি লাড়ি। ওই ফালিক্কে কুত্তর মারিলে ইবা দে লেজ লারি লারি মায়া দেহায়। কুত্তা ইবা, বাঘ ইবা লেজ ইয়ান নিজর মিক্কা লারি লারি আঁর সামনর ফথ ছারি আই আঁর ঢাকদি আঁর বন্ধুর মতো থিয়াই গেইয়ে। সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইবা বন্ধুর মতো থিয়াই গেইয়ে, মাথা দি ইঙ্গিত দিল, "ও সাফিনা, সামনের দিকে চলো, আইস্যিলাম তোঁয়ারে হাইবার লাই। নবীর গোলাম ফরিচয় দিতে দিয়ো, এহন আঁই তোঁয়ার বন্ধু। নবী ইবা শুধু তোঁয়ারে হাইল্যে গাই ন, আঁর বাঘর লাই ইবা নবী ন না? এতন তুঁই একলা আছিলে, এহন আঁই তোঁয়ার বন্ধু, আঁর এক্কান দায়িত্ব অইলদে, যতন ফইয্যন্ত তোঁয়ারে মুজাহিদ বাহিনী ফইয্যন্ত ন ফোঁছাই, এতন ফইয্যন্ত আঁই তোঁয়ারে ফেলাই যাইত ফাইত্তাম ন।" সুবহানাল্লাহ। মাথা দি ইঙ্গিত দিল, সামনের দিকে চলো। কি মানি বুঝাইতো চাদ্দে, ও সাফিনা, ন ডরাইয়ো, এহন আঁই তোঁয়ার বন্ধু। সামনদি হনো সৈন্য তোঁয়ারে ধইত্তো আইলে, তোঁয়াত্তে হষ্ট ন ফইত্তো, আঁই ইতার লই যুদ্ধ গইজ্জুম। আল্লাহু আকবার। যাইতে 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 হাত্তা বালাগাল জাইশা, শেষ ফইয্যন্ত সৈন্য মুজাহিদ বাহিনী যেডে তাবু, এডে ফইয্যন্ত ফোঁছাই দি, বাঘে সাফিনারে মুজাহিদ বাহিনীর তাবুর ভুতরে ফোঁছাই, তারফর বাঘে উল্টা ফিরি ফাআরত যাগি গই। সুবহানাল্লাহ। আঁই কি কইতাম চাইলাম দে, নবীর শ্রদ্ধা মানুষর ভুতর ন, ফশু ফাকি ফইয্যন্ত, বাঘে ফইয্যন্ত নবীর গোলাম ফরিচয় দিয়ে দে, ইবার লই বেয়াদবি ন গরে, বরঞ্চ ইবার বন্ধু সাথী মুজাহিদ বাহিনী ফইয্যন্ত ফোঁছাই দি। উচ্চ স্বরে কও না, সুবহান। ওমরে হয় দে, মানুষ যিউন আঁর আত্মীয়, আঁর আত্মীয় আছে, আঁই দের, আঁর আত্মীয় আছে। মানুষ যিউন খোদার জমিনত যুদ্ধ গইত্তো আইস্যে, ইনত্তুন নিকৃষ্ট মানুষ আর নাই। আঁর আত্মীয় আঁরে দন, সিদ্দিক আকবর আত্মীয় সিদ্দিকরে দন, ইবার আত্মীয় ইবারে দন, আঁরগুন আঁই হোবায় হোবায় মাইজ্জুম দে। একবার অবস্থা খাই লইবো। ইবা গরম দে হনে যেন তেন গরম ন। একে আরো ফরামর্শ দি, কিন্তু শেষ ফইয্যন্ত আঁর রসুল হন্নান গ্রহণ গইল্লো? আবু বকর সিদ্দিকে যিয়ান ফরামর্শ দি, ইয়ান কবুল গইল্লো। ডঁর গরি ফরন, সুবহানাল্লাহ। উনো, কি মানি যুদ্ধবন্দীর লই কিভাবে আচরণ গরিবা? ও বর্তমান ইহুদি অল, তোরা যুদ্ধবন্দী অল লই হন ধরনর আচরণ গরর? তোরার সমর নীতি কি আর হায়াতুন নবীর সমর নীতি কি, যাচাই গর, ঠিক কি না হঅ? সিদ্ধান্ত অই গেইয়ে দে মাইত্তাম ন, সোয়ারও দিত্তো ন, বেহইস্যা হতা কইত্তো ন, সাহাবা অলে যিয়ান হার, ইতারারে ইয়ান হাবাইয়্যে। কয়েদি অলে তো কয়েদির উগ্গা হানা, নিকৃষ্ট হানা। কিন্তু আঁর রসুলে জগতরে শিক্ষা দিয়ে দে, আঁর রসুলর সমর নীতি, বদরর যুদ্ধত অ্যারেস্ট অই আইস্যে দে কাফের, 70 জন কাফের বন্দি অলর লই যে আচরণ সাহাবায়ে কেরাম অলে গইজ্জে, মুজাহিদিন অক্কলে গইজ্জে, পৃথিবীর ইতিহাসত দেখাইত ফাইত্তা ন। আর আজিয়া আঁরার মুসলমান অলে ধরি ধরি লই যাই, এই কমবখত অলে কি আচরণ গরের, আঁরা দিন দুইজ্জের মতো দেইখতে লাইগ্গুন, কি অমানবিক জুলুম গরের, আঁরা দেইখতে লাইগ্গুন, ঠিক কি না হঅ চাই আজিয়া? তো জঙ্গিবাদ তো এত্তুন সৃষ্টি অর, হঅ না, জঙ্গিবাদ তো এত্তুন সৃষ্টি অর। শুনো, আল্লাহু আকবার কাবীরা। তো এহন সিদ্ধান্ত অইলদে মুক্তিপণ লইয়েরে যুদ্ধবন্দী অলরে কি দিবো? ওই যে না মাতিতারা। এহন সিদ্ধান্ত অইয়ে না ন অয়? এক, আল্লাহু আকবার। শুনো, রসুলর আদর্শ হারে হয় হুনো। তো হুজুর, এডে 70 জন মানুষ যিউন আইস্যে, ইন অর্থর দিক দি এক সমান ন। সুবহানাল্লাহ হন না। এডে যুদ্ধবন্দী যিউন আইস্যে, এগুন অর্থ ফইসা কড়ি এক সমান ন। এহন মুক্তিপণ হত অইবো? নির্ধারণ গইল্লো দে, হদে লাস্টর মইধ্যে উচ্চ পর্যায়র মুক্তিপণ অইলদে 4000 দেরহাম। হ হাজার? ইতারা তোঁয়ারা লড়াচড়া গইত্তে লাইগ্গুন বাজি। সবচাইতে বড় মুক্তিপণ অইলদে হত? 4000 দেরহাম। 4000 দেরহাম। তো 4000 দেরহাম দিত ফারিবো, বেগ্গুন দিত ফারিবো না? দেইক্কো না, ইসলাম হারে হয় দেইক্কো না? তহন 70 জন কাফের অলর ভিতর এডে গরিব মানুষ ন আছে না? এডে গরিব মানুষ আছে, 4000 দেরহাম দিত ফাইত্তো ন দে, এইল্লে বউত কাফের অক্কল আছে। তহন হইলদে কি, আফন আফন সামর্থ্য অনুযায়ী, হঅ না, আফন আফন সামর্থ্য অনুযায়ী লাশ তুইল্লি হোয়া যার। দূর ইন মাতে বাঁধ মানুষ হতগুন কিল্লাই এডে মাহফিলত বইজ্জে হনে হইবো। গাড়ি এক্কান মাইত্তে অইলে হত নিক্কা আছে, হত নিক্কা, কি ওয়াজ বুঝিবা আঁরার কাছে? হোয়া যার হইলাম দে? কিনি মনে না, কি চাইবেন এর বাজি, আগে গেলে চাইয়ুন। 4000। আর যারা 4000 দিতে চাইতো না, ইতার সামর্থ্য অনুযায়ী, সুবহানাল্লাহ হন না। এইল্লা মুক্তি ফন দি দি, হন না? এইল্লা মুক্তি ফন দি দি, 4000। সুবহানাল্লাহ হন না বেক্কুনে। আর হদুন আইস্যি? হয় যে হুজুর, আঁরাত্তুন তো মুক্তি ফন দিবার কিছু নাই, আঁরা একবারে গরিব মানুষ হুজুর। ও, গরিব মানুষ না? হয় যে হুজুর, আঁরা গরিব মানুষ। আচ্ছা, গিয়া কি? তোঁয়ারা লেহাফরা জানো না? দেইক্কো নি, মুক্তি ফন লইতো যাদ্দে কয়েদি অলর লই কি আচরণ গরের? যারা শিক্ষিত, শিক্ষিত মাইনষর লই আচরণ। অরা ইন খুব খেয়াল গরন, ইন এক একটা পয়েন্ট, উগ্গা নারা দন আছে হিসাব গরিছি। নারায়, উগ্গা নারা দন উগ্গা, তোঁয়ারা হন, হন। আলা সাইয়্যিদিনা মুহাম্মদ নাবিয়িনা শাফিয়িনা। অনরা এ হতান ফুনিবেন না? আঁর নবী হইলদে বা, তোঁয়াত্তে টিঁয়া ফইসা নাই? হয় যে আঁত্তে টিঁয়া ফইসা নাই। আঁর নবী হয় যে তুঁই লেহাফরা জানো না? দেইক্কো নি? তুঁই লেহাফরা জানো না? হয় যে আঁই লেহাফরা জানি। হয় যে তইলে তোঁয়াত্তে যেত্তে মুক্তি ফন দিবার টিঁয়া ফইসা নাই, তুঁই যেত্তে লেহাফরা জানো, তোঁয়ার মুক্তি ফন অইলদে তুঁই মদিনা শরীফর 10 জন আনসারির ফোয়ালরে অক্কর জ্ঞান শিক্ষা দিবা। সুবহানাল্লাহ। আল্লাহু আকবার হন না বেক্কুনে। ও বিশ্বর মুসলমান অল, সরকারর সমর নীতি দেহন না, ইন উনো উনো, তোঁয়ারার কি সাবজেক্ট দিলে বাদি? হয় যে তোঁয়ারা যেত্তে লেহা জানো, লেহাফরা জানো, তোঁয়ারার মুক্তি ফন অইলদে আনসারি অলর 10 ফোয়ারে তোঁয়ারা অক্কর জ্ঞান শিক্ষা দিবা। ইয়ত্তুন আরুগ্গা মসলা প্রমাণ অইয়্যে, বিধর্মীত্তুনও শিক্ষা গ্রহণ গরিত ফারিবো। হনা, বিধর্মীত্তুনও অক্কর জ্ঞান, হনা, বিধর্মীত্তুনও অক্কর জ্ঞান শিখি ফারিবো। এন প্রমাণ অইয়্যে। অ মুসলমান, তোঁয়ারা 10 জন অক্কর জ্ঞান দিবা। আচ্ছা, যে শিক্ষা গেইয়্যে। এন গইত্তে গইত্তে এডে যুদ্ধবন্দির ভিতর আঁর রসুলর চাচাও ফইজ্জে। সুবহানাল্লাহ হন না বেক্কুনে। উনো, উনো, গম, মার মা, এই সুন্দর মজার কথা কেন বাইরে? কিল্লে ওদাবাদি? আঁর নবীর চাচা, যিবার নাম আব্বাস, হয় না? যিবার নাম আব্বাস। আঁর নবীর চাচা, যিবা পরবর্তীতে ইসলাম ধর্ম গ্রহণ গইজ্জে, আব্বাস আইস্যে। ইবা রসুলর চাচা। ইবা মনে গইজ্জে, আঁই যেত্তে চাচা, আঁরে আঁর ভাইফুতে ছাড়ি ন দিবো না? আঁরে আঁর ভাইফুতে আরো ছাড়ি ন দিবো না? দেইক্কো নি? অ চাচা, অনে মুক্তি ফন 4000। হদে বা, আঁই 4000 টিঁয়া হত্তুন দিম, আঁই গরিব মানুষ, আঁত্তে টিঁয়া ফইসা নাই। হদে চাচা, মিছা হতা কিল্লাই হইতে লাইগ্গন দে? হদে না বা, আঁত্তে ফইসা কড়ি, আঁত্তে দিনার দেরহাম নাই বা, আঁরগুন অনে দেঅন না। আঁরগুন অনে দেঅন না। হদে আঁত্তে টিঁয়া ফইসা নাই। হদে চাচা, মিছা হতা ন হইয়্যন। আচ্ছা, নবীর লই মিছা হতা হইত ফারিবো না? অ চাচা, নাই। হদে বাদে আঁত্তে দিনার দেরহাম নাই। অ চাচা, বদরর যুদ্ধত আইবার আগর দিন রাতিয়া, রাইতর নিশির মইধ্যে আঁর চাচির লই বই বই কি হইলা? অ চাচা, ও আমার মুহাব্বতর চাচা, বদরর যুদ্ধত আইবার আগর দিন রাতিয়া, রাইতর নিশির মইধ্যে আঁর চাচির লই কি হইলা? অনে হইয়্যন যেন আঁর চাচিরে, ইয়া, আঁই যুদ্ধত যাইর, হায়াত মউত হইত ন ফারি, যুদ্ধর মাঠত্তুন আইতো ফারি, ন আইতো ফারি, যুদি মরি গেই গেলাম বুই, আইলে বালা। তই হদে আঁর স্বর্ণ চাঁদি বেক্কিন বন্টন গরি, ইবা এ ভাগ ইবা আঁর ফোয়া অমুকরে দিবা, ইবা অমুকরে দিবা, এ ভাগ অনরা আইবেন, খবরদার ইত্তের খরচ ন গইজ্জো, আগে আঁর খবর লইবা। এন তেন হই যার যারগিন তার তার গাঁট্টি বাঁধি, আঁর চাচিরে দি, ঘরর কোনার ভিতর, মেডির ভিতর গাড়া গরি ফোটালা বাঁধি লুয়াই ন ফাইয়্যো। ও আল্লাহ রে। আব্বাসে কদে, অবু, এ কথা আঁই আঁর ওয়াইফ ছাড়া দুনিয়াত কেউ ন জানে, ইবা কেনে জানিল? ডঁর গরি ফরো, সুবহান। জানে না রো? আচ্ছা, নবীত্তুন লুয়াইত ফারিবা না? اول و آخر سب کچھ جانے، دیکھے بعید و قریب۔ اول و آخر سب کچھ جانے، دیکھے بعید و قریب، غیب کی خبر دینے والا، اللہ کا وہ حبیب نبی جی، اللہ، اللہ۔ اللہ۔ اللہ، اللہ۔ ও মুসলমান, এইভাবে মুক্তিফন লই লই, যিনে মুক্তিফন দিত ফাইজ্যে এগুন দি, যেগুন যেদ্দুর দিতে এদ্দুর দি, এইভাবে ছাড়ি দিয়ে। সিদ্দিক আকবর রায় মোতাবেক ফয়সালা। এর ফরদি আল্লাহ আয়াত নাজিল গরি, চিরদিনর লাই মুক্তিফনর আইন ইবা আল্লাহ বন্ধ গরি দি, সুবহানাল্লাহ। কিন্তু আঁই দেখাইতাম চাইলাম দে এক্কান, আঁর নবীর সমরনীতির মধ্যে, সমরনীতি, যুদ্ধবন্দী, যুদ্ধবন্দী অক্কলর যে আচরণ সরকারে মদিনা গইজ্যে, অনে ইতিহাস এগুন ফরন, বর্তমান বিশ্বত যুদ্ধবন্দীল্লা যে আচরণ গরের, এগিন আচরণ ন, এগিন অইলদে মানবতা বিরোধী, ঠিক কিনা হঅ চাই? বর্তমান যুদ্ধবন্দী লই যে আচরণ বিধর্মী অক্কলে গরের, এই তারার এই আচরণত্তুন জঙ্গিবাদ সৃষ্টি অর না ন অর? এই তারার আচরণত্তুন এই জঙ্গিবাদ সৃষ্টি অইয়্যে, ঠিক কিনা হঅ চাই? আর আঁর রসুলে যে অনর যুদ্ধবন্দীর যে বিধান, যে আদর্শ সরকার দিয়ে, ইন মোতাবেক চলিলে খোদার কসম, কোনোদিন মুসলমানে বিধর্মীরে কোনোদিন আক্রমণ গইত্তো ন পারের। এবং বিধর্মী অইলে বিধর্মী ন থাইবো, মুসলমান অই যাইবো, সুবহানাল্লাহ। ঠিক কিনা হঅ চাই? বাস, এক্কানে জব, এক্কান যথেষ্ট। আজিয়া আমেরিকার, ইউরোপর যুদ্ধবন্দী এবং সমরনীতি দেখি, ইতারা লক্ষ লক্ষ অনর খ্রিস্টান অক্কল কলমা ফড়ি মুসলমান অর, কিন্তু আলহামদুলিল্লাহ, হনো উগ্গা মুসলমান আজ পর্যন্ত তারার সমরনীতি দেখি আজ পর্যন্ত হনো উগ্গা মুসলমান খ্রিস্টান ন অয়। ঠিক কিনা হঅ চাই? ইয়ানে আঁরাল্লা যথেষ্ট, আলহামদুলিল্লাহ। অতএব এই সমরনীতির আঁই দুয়োগ্গা ফর্মুলা অনর সামনে তুলি ধইল্লাম। এই ফর্মুলা লই যদি আঁরা যদি গবেষণা গইজ্জি যে হয়, আল্লাহু আকবার, جان قربان جائے مصطفیٰ کے قدم پر। আজ আঁর রসুলর এই সমরনীতি পৃথিবীর জমিনে ন থাহনর দ্বারায় আজ এই জঙ্গিবাদ সৃষ্টি অর, ঠিক কিনা হঅ চাই? সন্ত্রাস ঠিক সৃষ্টি অর। রসুলর সমরনীতি, রসুলর বৈদেশিক নীতি যদি আঁরা ফলো গরি দে, খোদার কসম, পৃথিবীর জমিনত হনো সন্ত্রাস ন থাইবো। যিবা সন্ত্রাস অইতে লাইগবো, ইবা আল্লাহর ওলি অই বাইর অইবো। ইবা আল্লাহর ওলি অই। এই উগ্গা হতা হই অনুরোধ। অঁরা জানন, হযরতে মুজাদ্দিদ আলফে সানি, আল্লামা শেখ আহমদ সেরহেন্দি আল ফারুকী, বেক্কুনে ফরন, রাদিয়াল্লাহু তাআলা আনহু। মুজাদ্দিদ আলফে সানির নাম ন হুনন না? এই আকবর বাদশা, অঁরা ইতিহাস জানন, আকবর বাদশা ভন্ড মুলই অলর তালত ফরি, উগ্গা দ্বীন ইলাহি নামক ইসলামের বিরুদ্ধে উগ্গা ভন্ড ধর্ম দাঁড় গরাইয়িল হনে? আকবর বাদশা। অঁরা ইতিহাস জানন, ঠিক নে? এই তার বিরুদ্ধে প্রায় মুলই অল তো ডর ভয়ে গেইয়ে গই, ডর ভয়ে গেইয়ে গই। আর তার বিরুদ্ধে এককভাবে থিয়াইয়ে দে, ইবা মুজাদ্দিদ আলফে সানি। আল্লাহু আকবার, আল্লাহর ওলি। ইবা অসম্ভব। দ্বীন ইলাহির বিরুদ্ধে, অর্থাৎ আকবর বাদশার এই ভন্ড দ্বীনের বিরুদ্ধে আঁই জিহাদ ঘোষণা গইল্লাম। মুজাদ্দিদ আলফে সানি, শেষ পর্যন্ত মুজাদ্দিদ আলফে সানি সরে সমস্ত সরকারি শক্তি ব্যয় গরি অনর জেলখানাত দি, হডে দি? জেলখানাত, ইয়ান হন এক্কান জাগা, দিয়লিয়ার না? বোয়ালিয়ার, বোয়ালিয়ার, বোয়ালিয়ার জেলখানাত, ইন্ডিয়ার বোয়ালিয়ার জেলখানাত দিল মুজাদ্দিদ সরে। শেষ পর্যন্ত আকবর বাদশার ফোয়া আঁর রসুলে খাবর দেখা দেই, শেখ আহমদ সেরহেন্দিরে তোরা জেল গেলে দিয়ে দে। বাদশাগিরি গইত্তে মনে গইলে তাড়াতাড়ি ইবারে সসম্মানে ইবারে জেলহানাত্তুন মুক্তি দে। এনে দূরে রাতিয়ে ঘুমত্তুন ফাল দি উডি, গুজরি হাঁদি উডি। দি যে দুঁর, হায়রে, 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 কিল্লে মার রসুল তো নারাজ অই গিয়ে। দুঁরি যাই বোয়ালিয়ার জেলহানাত গল্লই, হদে সরকার, হুজুর অনরা সসম্মানে জেলহানাত্তুন নিঃশর্তে অনরে মুক্তি দিয়া যার। মুজাদ্দেদ সাব হদে, আঁরে আঁই একজনরে মুক্তি দিলে আঁই বাইর অইতাম ন। আঁই একজনরে মুক্তি দিলে আঁই বাইর ন অইয়ুম। তই কেন গরন ফরিবো? হদে বোয়ালিয়ার জেলহানাত যেদুকুন কয়েদি আছে বেক্কুন মুক্তি দন ফরিবো। হদে হুজুর, গজব অই, গজব অই যাইবো। হিন্দুস্তানর যত বড় বড় ডাহাইত, কুজুরা, গিট্টি, সন্ত্রাসী, বেক্কুন বোয়ালিয়ার জেলহানার মধ্যে বন্দি। হুজুর, অনে যদি কন্ডিশন ইয়ান দন, অনর ফোঁয়ারে ফোঁয়ারে বেক্কুন মুক্তি দিবার লাই, দেশ ইয়ান তো ধ্বংস অই যাইবো গই। হুজুর, মেহেরবানি গরি, অনে শর্ত ইয়ান ন দইন, অনরে বিনা শর্তে মুক্তি দিয়া যার। মুজাদ্দেদ সাব হদে, আঁই একেলা জেলহানাত্তুন বাইর ন অইয়ুম। এই শুনো, আকবর বাদশার ফোয়া হুনো, শুনো, তুঁই ডরাইতে লাইগ্যো দে, জেলহানা এডে ভারতর ইন্ডিয়ার ডাহাইত, কুজুরা, গিট্টি, সন্ত্রাসী, বেক্কুন বোয়ালিয়ার জেলহানাত বন্দি হইতে লাইগ্যো দে, হতা ঠিক, কিন্তু ইতারা ঢুইক্কিল যে, এই সময় দিন ডাহাইত আছিল দে, মুজাদ্দেদ সাবর ফোঁয়ারে বাইর অইবো দে, এগুন বেক্কুন আল্লাহর অলি অই বাইর অইবো। ডঁর গরি হন, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আল্লামা নুরি সাহেব কেবলা। বোয়ালিয়ার আঁর ফোঁয়ারে যিন বাইর অইবো, বেক্কুন আল্লাহর অলি বাইর অইবো। এই শর্তর সমস্ত কয়েদি বেক্কুন ছাড়ি দি, বেক্কুন আল্লাহর অলি। বেক্কুন আল্লাহর অলি। আল্লাহু আকবার, আরো বেক্কুন। ইন হডে ফাইয়ে দে? ওই সরকারে মদিনার দুয়ারত ফাইয়ে দে। হডে ফাইয়ে দে? সরকারে মদিনার দুয়ারত। আজি সরকার আদর্শ আঁরাত্তুন ন দাহনে, আজ সারা পৃথিবী একটা সন্ত্রাসী পরিণত, ঠিক কিনা? সন্ত্রাসী মুসলমান ন। মুসলমান হনো সন্ত্রাসী নেই, মুসলমান হনো সন্ত্রাসী ন। সন্ত্রাসী হই হই তারা সন্ত্রাসী জন্ম দিচ্ছে, ঠিক কিনা? হরি সব তোমার। আর যিন সন্ত্রাসী ইন এডে অইয়ে যেন, ইন তারাই বানাইয়ে। হঅ না, হারা বানাইয়ে দে? এনে হতা হইলে এক সোয়াল আত গাল বেজার অইবো। Osama bin Laden, Osama bin Laden হই চিক্কার দে, ওসামারে অস্ত্র দিয়ে দে হনে? হনে দিয়ে দে? ও রাশিয়ারে দুঁরাইবার লাই আমেরিকায় দিয়ে দে। রাশিয়ারে দুঁরাই, ও তিন ফোয়ারা তাপ ধরাই, রাশিয়া যেত্তে গেইয়ে গই, এক্কো চড় মারি, ইতে লই ফেলাই। এ কিন্তু তারার পাইলসি, সন্ত্রাসী মুসলমান তারাই তো বানার। ওসামারে অস্ত্র দিয়ে হনে? তুই হর, এই বিচার হনে গরের? ফোয়া উগ্গা বই বই বলে গাছতলা হাঁদের নি? ওডা তুই হাঁদর, আঁর বাপ দাদার গই। কিরে ওডা তুই এইল্লা গরি হাঁদর দে? হয় যা বা, আঁই হাঁদির দে, আঁর বাফে কইয়ে দে, আঁর মাত্তে ফোয়া ন অইলে আঁর মা তিন তালাক। হুজুর কইলে, কইলে কত? ওরে তোর মাত্তে ফোয়া ন অইলে তুই কত্তুন অইলি? হয় যা বা, দে বিচার হনে গরের? এহন আবার আঁরার অবস্থা অইলে এইল্লে। আল্লাহ পাক আঁরা প্রত্যেকরে সরকারর নীতি, সরকার লাস্ট কথা, হনো মুসলমানে রসুলর আগে আগে চলিত ফাইত্তাম ন। আগে চলিলে কি খাইবো? এই আগে চলি যে আঁরা বাঘে খাইছি। সমর নীতি, অর্থনীতি, রাজনীতি, শিক্ষানীতি, প্রত্যেকটা নীতির ক্ষেত্রে আঁরাত্তুন রসুলরে ফলো গরি চলিলে, আলহামদুলিল্লাহ, পৃথিবীর মধ্যে একটা শান্ত, শিষ্ট, একটা আদর্শবান সমাজ পৃথিবী গঠন অইবো। ঠিক কিনা হঅ চাই? এই দেশত্তুন সন্ত্রাস নির্মূল অইবো, জঙ্গিবাদ নির্মূল অইবো, যিইনরে জঙ্গি হইতে লাইগবো, ইন এক সমত অলি অই বাইর অইবো। ডঁর গরি বলন সুবহানাল্লাহ। আর জঙ্গিবাদ ইন হারা বানাইয়ে চঅ গই, ইন হারা হারা। যিন উদ্দি মুসলমান, ভিতরে খ্রিস্টানর দালাল। অনে হয়, ইন অনে, যিন জঙ্গিবাদ হইতে লাইগবো ইন চঅ গই, ইন উদ্দি মুসলমান দে, ভিতর দি ইতারার, অনে ভিতর দি ইতারার, ইতারাই বানাইয়ে দে গুন। মুসলমান ন অইবো না। আল্লাহ পাক আজ পর্যন্ত সুন্নি মুসলমানর ইতিহাসত সুন্নি মাদ্রাসাত্তুন আইজো উগ্গা জঙ্গিবাদ বাইর গইজ্জে বলে হনো প্রমাণ আছে না? হয় না? কিয়া? সুন্নি অলে সরকারর আদর্শ লই চলে। আলহামদুলিল্লাহ। আঁরা গরিব অইত ফারি, ফইসার গরিব অইত ফারি, অর্থর গরিব অইত ফারি, কিন্তু আঁরা সরকারর আদর্শ লই চলি। ঠিক আছে না বেক্কুনে? আঁরা সরকারর আদর্শ লই চইল্যুম তো? আত তুলি হঅ বেক্কুনে, সরকারর আদর্শ লই চইল্যুম তো? মারহাবা, মারহাবা। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। আল্লাহু আকবার। আঁই হতা আর ন বারাই, মারমা বউত, বউত রাইত অই গেইয়ে। আঁই এদ্দুর শেষ গরির, ইনশাআল্লাহ আগামীতে আইলে বিস্তারিত আলোচনা গইজ্জুম। আঁর হতার দ্বারা আচরণ কষ্ট অইলে মাফ গরি দিয়ুন। আঁই ছোড মানুষ বাজি, যেদ্দুর ফাজ্জি অনরা বুঝাইবার চেষ্টা গইজ্জি। এরফরে হুজুর কেবলা, হুজুরে আজি মাহফিলত যিবা আঁর বদ্দা আছে, আঁর বদ্দা, মুজাহিদে মিল্লাত, ফখরে আহলে সুন্নাত, আলহাজ মাওলানা কারি, আঁর বদ্দা রুহুল আমিন সাহেব কেবলা দামাত বারকাতুহুমুল আলিয়া, তাঁই বয়ান রাখিবেন। এরফরে হুজুরর সদারতর সমাপনী বক্তব্য দোয়া অইবো। আঁই অনুরোধ জানাইয়ুম, আঁর লাই দোয়া গরিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। الخلق كلهم. আল্লাহ, আয় আল্লাহ, এই ফোয়ালর, আল্লাহ, অভিভাবক প্রতিনিধি হিসাবে আঁর ভাই, আজিজে গেরামি জনাব মাওলানা আলী শাহ নিসারি দাঁড়াইয়্যি। আল্লাহ, আঁরা বেয়াগ্গুন তোঁয়ার হাজারত আন্নি, এ ফোয়াউয়ারে আল্লাহ তুঁই প্রাতিষ্ঠানিকভাবে খেদমত গরিবার সুযোগ দঅ। সুন্নিয়তর প্রতিষ্ঠান হিসাবে গঠন গরিবার লাই আল্লাহ তারে সুযোগ দান গরো। এইল্লা আঁরা যেদুন প্রতিনিধি দাঁড়াইয়্যি বেয়াগ্গুনরে কবুল গরো। আল্লাহ এই মাহফিলান কবুল গরো। যারা টিঁয়া দি, ফইসা দি, আর্থিক, শারীরিক, সর্বাঙ্গিক সাহায্য গইজ্জো কবুল গরো। বেয়াগ্গুনর গুনাহ মাফ গরো, বেয়াগ্গুনর সমস্যার সমাধান গরো। জীবনে একবার অইলেও সোনার মদিনার মুসাফির বানো। আঁর সৈয়দ সাব কেবলা হায়াতরে দারাজ গরো। আঁর বদ্দা রুহুল আমিন সাব কেবলা হায়াতরে দারাজ গরো। স্টেজত যেদুন ভাই অল বইস্যি, আত্তাইন্নি আলেম অল, প্রতিনিধি অল, এবং আঁর ফোয়ারে চারিকিনে দি যেদুন মুরব্বি অল, যুবক অল, মাইয়াফোয়া অল, মরতফোয়া অল, যে মাইয়াফোয়া অল প্রধান হিসাবে বইস্যি, বেয়াগ্গুনর হায়াতরে দারাজ গরো। বেরাই মেতালি সব আদক তেল মুক্ত গরি দঅ। জীবনে একবার অইলেও সোনার মদিনার মুসাফির বানো। মদিনা শরীফ ন দেহাই মওতর বিছানাত ন ইন্নো। আল্লাহ, আঁরার ফোয়াছা যারা এ ভ্রান্ত মতবাদত ফরিক্কে ইক্কে যারগই, আল্লাহ হেদায়েত নসিব গরো। بحق إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا محمد معدن الجود والكرم وآله وبارك وسلم وارحمنا برحمتك يا أرحم الراحمين.